బిర్యానీ ఈజ్ అన్ ఎమోషన్. అవును. నాకైతే నిజంగా బిర్యానీ అంటే ఒక ఎమోషనే. దాన్ని వీకంతా వర్క్ చేసి వీకెండ్‌లో స్ట్రెస్ అంతా రిలీఫ్ చేసుకోవాలంటే నా కుకింగ్ నేను చేసుకొని తినాల్సింది. అది కూడా నాన్ వెజ్. సో, మెల్లిగా ప్రాసెస్ అయితే స్టార్ట్ చేసుకొని, కావాల్సిన స్పైసెస్ అన్నీ యేసుకొని బిర్యానీ చేయడం అయితే స్టార్ట్ చేశాను. కాకపోతే ఈ బిర్యానీలో అంత స్పైస్ చేసుకోలేదు. బికాజ్ మా ఇంట్లో స్పైస్ తినరు. ఇంకొకటి నేను ఈ బిర్యానీ వచ్చేసి నార్మల్ రైస్‌తోనే చేశాను. అంటే బాస్మతి రైస్‌తో చేస్తే మా హస్బెండ్‌కి అసలు ఇష్టం అనిపించదంటారు. అందుకనే ఆయన మంచిగా తినాలని నార్మల్ రైస్‌తో అయితే చేశాను. ఈ బిర్యానీ డిస్క్రిప్షన్‌లో ఇస్తాను నేను ఎలా చేశాననేది. కొంతమందికి నచ్చొచ్చు, నచ్చకపోవచ్చు. బట్ దిస్ ఈజ్ మై వే ఆఫ్ మేకింగ్ బిర్యానీ. ఒకవేళ మీకు నచ్చితే నేనైతే డిస్క్రిప్షన్‌లో పెడతాను. అండ్ ఛానల్ ఫుల్లీ వీడియో ఉంటుంది. వెళ్లి చెక్ చేయండి. బిర్యానీ కొద్దిగా మాడింది. కానీ టేస్ట్ మాత్రం చాలా బా వచ్చింది. థాంక్స్ ఫర్ వాచింగ్. బాయ్.